ދައުލަތުގެ އޮފީސްތަކުގެ ބިޑް ކޮމިޓީއަށް އައްޔަން ކުރާ މެމްބަރުންގެ ކިބާގަ އަންނަނިވި ކަންކަން ފުރިހަމަވާން ޖެހޭނެ. ބިޑް ކޮމިޓީއެއް އައްޔަން ކުރަން ޖެހޭނީ ފަންނީ ހުނަރާ، މައުލޫމާތާ، ތަޖުރިބާ ލިބިފައިވާ، ޒިންމާދާރުކަމާއެކު ކަންކަން ނިންމުމުގެ ގާބިލްކަން ހުރި ފަރާތްތަކެއް. ރަށެއްގަ ހިނގަމުންދާ ބިޑް ކޮމިޓީއެއް ނަމަ، ދައުލަތުގެ އެހެން އޮފީސްތަކުގެ މުވައްޒަފުން ހިމެނޭ ގޮތަށް ބިޑް ކޮމިޓީއަށް މެމްބަރުން އައްޔަން ކުރެވިދާނެ. ބިޑް ކޮމިޓީއަށް އައްޔަން ކުރާ މެމްބަރުންގެ ދަފްތަރެއް މިނިސްޓްރީން އެކުލަވާލާފަ އޮންނާނެ. ބިޑް ކޮމިޓީއަށް ތިން މެމްބަރުން، ފަސް މެމްބަރުން ނުވަތަ ހަތް މެމްބަރުން ވެސް އައްޔަން ކުރެވިދާނެ. ބިޑް ކޮމިޓީއަށް އައްޔަން ކުރާ ފަރާތަކީ ސިޔާސީ މަގާމެއް އަދާކުރަމުންދާ ފަރާތެއްކަމުގަ ވެގެން ނުވާނެ. އަދި އިންތިހާބު ވެގެން ހޮވިފައިވާ ފަރާތެއްކަމުގަ ވެސް ވެގެން ނުވާނެ. ބިޑް ކޮމިޓީއަށް އައްޔަން ކުރާ ފަރާތަކީ ޕްރޮކިއުމަންޓްގެ މަސްއޫލިއްޔަތު ހަވާލުވެފައިވާ ސެކްޝަނެއްގެ މުވައްޒަފަކަށް ވެސް ވެގެން ނުވާނެ.